好玩，今日同大家推介呢個光霧山賞秋10日行程，暢遊秦嶺、穿北名山，睇盡全國聞名嘅絕美紅葉，仲有溫泉浸浴、三國古蹟、大唐夜景，一條線一次過玩齊。第一日我哋由香港搭機飛往西安，落機之後入住酒店休息。第二日休整後出發前往國家5A 級景區太白山，呢度係秦嶺最高峰，雄偉壯闊，山上面常年都有積雪，沿途觀賞蓮花峰瀑布、潑墨山、三國古棧道，山水風景非常靚。夜晚入住酒店，仲可以自由浸溫泉，舒緩筋骨。第三日我哋走秦嶺最美公路高江路，秋季景色如同一幅油畫，會遊覽柴關嶺、張良廟、劉壩情人谷，欣賞滿山叢林。仲會去到有陝西小瑞士之稱嘅獅子溝牧場，廣闊草原，牛羊一大群，猶如世外桃源。第四日早餐過後，前往黎平國家森林公園，金秋黎平，楓葉火紅，山水相映，一路遊覽楓林瀑布、紅塵峽、劍峽、碧水奇峰，層林盡染，滿眼秋色，影相非常出片。嚟到第五日，我哋出發前往國家5A 景區，有中國紅葉第一山美譽嘅光霧山同米倉山景區。每到秋季，呢度漫山紅遍，層林盡染，被稱為亞洲最長嘅天然紅葉地毯。光霧山嘅紅葉一日一色，一步一景。紅葉盛放嘅時候，成山豔麗，景色媲美春日花開。跟住前往川陝交界嘅香爐峰，上山之後可以欣賞雲海紅葉，重重山巒配搭漫山楓樹，領略日照香爐生紫煙，咁樣壯麗風光。隨後遊覽天然畫廊、黑熊溝同大小蘭溝。第六日繼續深度暢遊中國紅葉第一山光霧山同燕子嶺，周圍分佈超過上百座喀斯特山峰。10月底林間水青樹黃，楓葉染滿金黃同火紅，登上觀景台遠眺，奇峰怪石襯住層層紅葉，就係光霧山最經典嘅紅葉楓林畫面。沿途會經過萬福朝聖、雲天飛燕兩個熱門打卡點，之後出發前往歷史悠久嘅加盟關，亦即係焦發古城。呢座古城有超過2000年歷史，昔日蜀道上面重要關隘，大家可以悠閒漫步古城老街，細味三國傳奇故事。第7日出發前往大名鼎鼎嘅劍門關，相信大家都聽過詩句蜀道難，難於上青天，講嘅就係呢度。我哋乘坐索道上山，登上懸空玻璃觀景台，飽覽群山險峰。遊覽完畢之後，入住九峪漢水溫泉度假村，浸一浸有陝南第一湯美譽嘅天然古溫泉，50幾個特色溫泉池任大家浸。第8日，我哋前往天下第一武侯祠，緬懷蜀漢丞相諸葛亮嘅事蹟，隨後漫遊諸葛古鎮，探尋兩漢三國嘅文化，再現智勝諸葛亮嘅傳奇一生。跟住去到興漢勝景，欣賞雄偉漢代建築，有機會觀賞大型實景表演《天漢傳奇》，感受大漢盛世氣象。第9日，遊覽天漢濕地公園，欣賞秋日湖光山色。之後返到西安，重點打卡熱鬧非凡嘅大唐不夜城，燈光璀璨，仿如穿越返大唐盛世，感受古都繁華夜景。第10日搭飛機返香港，圓滿結束呢次嘅10日光霧山賞秋旅程。呢條行程全程純玩，無自費無購物，安排專業工作人員隨團照顧，讓各位貴賓團友盡情暢玩，盡享一段舒心嘅旅程。